సో హే వాట్సాప్ గైస్, నేను స్వాగతం. నా పేరు ప్రణవ్, మీరు చూస్తున్నారు ప్రణవ్ టాక్స్. సో గైస్, మీకు బెస్ట్ స్క్రీన్ రికార్డర్ కావాలా మొబైల్లో, అలాగే మీ గేమింగ్ కోసం, మీ టెక్ వీడియోస్ కోసం ఇంటర్నల్ ఆడియోతో పాటు మీకు బెస్ట్ స్క్రీన్ రికార్డర్ కావాలా ఫ్రీతో? సో గైస్, మీరు కరెక్ట్ ప్లేస్కి వచ్చారు. సో గైజ్, ఇవాళ మనము బెస్ట్ స్క్రీన్ రికార్డర్స్ 5 బెస్ట్ స్క్రీన్ రికార్డర్స్ ఇవాళ మీకు చెప్పబోతున్నాను. సో గైజ్, వీడియోని స్కిప్ చేయకండి, పూర్తిగా చూడండి. సో గైజ్, వితౌట్ వేస్టింగ్ టైం, లెట్స్ స్టార్ట్ ద వీడియో. సో గైజ్, ఈ వీడియోలో నేను స్క్రీన్ రికార్డర్స్ గూగుల్ ఒపీనియన్, ఇంకా అలాగే నా పర్సనల్ యూజ్ ఒపీనియన్ని కూడా కలిపి నేను ఈ ర్యాంకింగ్ అయితే చేశాను. సో గైజ్, లెట్స్ గో టు ద ఫస్ట్ స్క్రీన్ రికార్డర్. గైజ్, సో ఫస్ట్ స్క్రీన్ రికార్డర్ వచ్చేసేసరికి సూపర్ స్క్రీన్ రికార్డర్. సో గైజ్, దీనిది సూపర్గా ఉంటుంది. సో దీని రేటింగ్ అయితే 4.6 రేటింగ్. అలాగే ఇది చాలా బాగుంటుంది గైజ్, మీరు ఇక్కడ సూపర్గా ఉంటుంది. సో గైజ్, మీకు యాప్లోకి వెళ్ళి నేను చూపిస్తాను. సో యాప్లోకి వెళ్ళినట్లయితే మీకు ఇక్కడ ఫ్రీ అండ్ నో రూట్ అనేది వస్తుంది. సో అలౌ చేసేయండి అన్నిటిని. సో గైజ్, అన్నిటిని అలౌ చేశాక సో కొంచెం లేట్ అవుతుంది ఇక్కడ ఐ థింక్. సో గైజ్, ఇక్కడ వచ్చేసింది. సో ఇక్కడ వచ్చేసాక మీకు స్క్రీన్ రికార్డింగ్ టైం చేయమంటుంది. సో గైజ్, ఇక్కడ మీరు టైం చేసుకోవచ్చు, లేకపోతే గైజ్ జస్ట్ మీరు పుష్ చేయండి. ఇక్కడ లాస్ట్ మీరు స్క్రోల్ చేయగానే జస్ట్ మీరు స్టార్ట్ నౌ మీద క్లిక్ చేయండి. సో గైజ్, స్టార్ట్ నౌ మీద క్లిక్ చేశాక మీకు ఇక్కడ సబ్స్క్రైబ్ ప్రో అని వస్తుంది, కానీ గైజ్ ఫ్రీ. సో గైజ్, జస్ట్ ఇక్కడ మీరు చేసుకుని అంటే డిస్కార్డ్ కొట్టేయండి. డిస్కార్డ్ కొట్టేసాక ఇక్కడ మీకు నో లాంగర్ ప్రమోటెడ్ అనే లేబుల్ ఫోర్డింగ్ లొకేషన్ కొట్టేసింది. సో దాని తర్వాత డిస్ప్లే ఓవర్ అదర్ యాప్స్ కూడా వస్తుంది. సో దాన్ని కూడా మీరు చేశాక మీరు ఇక్కడ మీకు ఎలా ఉంటుందో సో అది చూపిస్తుంది. సో ఇక్కడ చూస్తున్నట్టయితే పైన టాప్లో మీకు రికార్డ్ అండ్ పాజ్, వీడియో అండ్ సెట్టింగ్స్, బ్రష్ కూడా ఉంది, మీరు యానోటేషన్ కూడా చేసుకోవచ్చు. అలాగే మీకు టాప్ ఫ్రంట్ కెమెరా కూడా ఉంది. సో గైజ్, మీరు మీ స్క్రీన్ని కూడా క్యాప్చర్ చేయవచ్చు, క్లిక్స్ టు ఎక్స్పెన్స్. సో గైజ్, ఇదంతా మీరు చదువుకోండి. సో గైజ్, ఇక్కడ స్టార్ట్లో మీరు క్లిక్ చేయండి. స్టార్ట్లో మీరు క్లిక్ చేస్తుంది మీకు ఇదైతే వచ్చేసింది. సో ఇక్కడ మీరు చూస్తున్నట్టయితే మళ్ళీ ఇదైతే ఇక్కడ వచ్చేసింది. సో గైజ్, ఇది చాలా లైక్ రికార్డర్ ఉంటుంది, దాని పేరు మర్చిపోయాను. సో దాని రికార్డర్ లెక్క సూపర్గా ఉంటుంది. సో మీరు దీన్ని ఈజీగా యూజ్ చేసుకోవచ్చు. సో దీని సెట్టింగ్స్లోకి వెళ్ళేట్లయితే మనకు ఇక్కడ ఓపెన్ అని కనిపిస్తుంది. సో దాని తర్వాత మీరు ఇక్కడ కిందకి వచ్చేస్తుంటే వీడియో రెజల్యూషన్ మీకు 1080p కూడా మీకు కనిపించేస్తుంది. సో గైజ్, ఇక్కడ వీడియో క్వాలిటీ తీసుకుంటే మీకు 1 Mbps నుంచి మీకు 12 Mbps వరకు వచ్చేస్తుంది ఇక్కడ. సో గైజ్, ఇక్కడ FPS చూస్తున్నట్లయితే మీకు ఇక్కడ మీకు 120 FPS కూడా ఉంటుంది, నేను చెప్పబోయే స్క్రీన్ రికార్డర్స్ ఇంకా ముందుగా. సో గైజ్, ఇక్కడ మీకు 60 FPS కూడా ఇక్కడ మీకు వస్తుంది. సో ఇక్కడ ఆరియంటేషన్, స్క్రీన్ మోడ్, స్టాండర్డ్, మీరు ఏమైనా చేసుకోవచ్చు, బేసిక్ కూడా చేసుకోవచ్చు. సో గైజ్, ఆడియో రికార్డ్ అయితే మీరు ఇక్కడ ఓపెన్ చేయాలి, లేకపోతే మీరు ఆడియోని అయితే అస్సలు చేయలేరు. సో ఇక్కడ అలా మీద క్లిక్ చేయండి. సో అలా మీద క్లిక్ చేసాక మీకు ఇక్కడ అయిపోయింది. మీరు సో టచెస్ కావాలంటే అది కూడా యూజ్ చేసుకోవచ్చు. మీరు ఇక్కడ చేయాలంటే మీకు డెవలపర్ ఆప్షన్స్ ఏదైతే సెట్టింగ్స్లో ఉంటుందో సో అదేదైతే యూజ్ చేసుకోవాలి. సో ఇక్కడ వాటర్ మార్క్ చూస్తున్నట్టయితే మీరు ఏమైనా వాటర్ మార్క్ యూజ్ చేసుకుంటున్నారా కావాలని అంటే ఇది చేసుకోవచ్చు. మీరు ఇక్కడ చూస్తున్నట్టే షేక్ ఫోన్ టు స్టాప్ రికార్డ్ ఇవన్నీ మీకు ఉంటాయి. సో ఇది చూస్తున్నట్లయితే గైజ్ సూపర్గా ఉంటుంది. సో గైజ్, మీకు ఈ స్క్రీన్ రికార్డర్ నచ్చలేదు. సో గైజ్, ఇంకా ముందు స్క్రీన్ రికార్డర్స్ అయితే ఉన్నాయి. సో గైజ్, లెట్స్ మూవ్ టు ద అనదర్ స్క్రీన్ రికార్డర్. గైజ్, నేను ఇప్పుడు రికార్డ్ చేస్తుంది సూపర్ స్క్రీన్ రికార్డర్తోని. సో ఈ స్క్రీన్ రికార్డర్ ఎలా పనిచేస్తుందో కూడా మీరు ఇప్పుడు వీడియోలో చూసుకోవచ్చు. సో గైజ్, ఇప్పుడు మన నెక్స్ట్ స్క్రీన్ రికార్డర్కి వచ్చేస్తున్నట్లయితే మనం నెక్స్ట్ స్క్రీన్ రికార్డర్ ఎక్స్ రికార్డర్ అన్నమాట. సో ఎక్స్ రికార్డర్ అనేది చాలా బాగుంటుంది. దీన్ని ఇన్షార్ట్ వాల్ అయితే క్రియేట్ చేశారు. సో మీరు ఇక్కడ చూస్తున్నట్లయితే ఇన్షార్ట్ వాల్ అయితే క్రియేట్ చేశారు. సో గైజ్, దీని రేటింగ్ మీరు చూస్తున్నట్టయితే మీకు 4.8 రేటింగ్ అయితే వచ్చింది. అలాగే మీకు 10 crores ప్లస్ డౌన్లోడ్స్ ఏదైతే ఉన్నాయి. సో దీన్ని ఎంతమంది యూజ్ చేస్తారో కూడా దీనిలో వాళ్ళకి తెలియవచ్చు. సో ఇక్కడ మీరు రివ్యూస్ కూడా చూస్తున్నట్లయితే చాలా చాలా ఓపిగా ఉంటాయి. సో గైజ్, దీని స్క్రీన్ రేటింగ్ అయితే సూపర్గా ఉంది. సో గైజ్, దీని యాప్లోకి పోయి మీకు చూపిస్తాను ఎలా పనిచేస్తుందో. సో గైజ్, దీన్ని మనం ఇప్పుడు ఓపెన్ చేస్తున్నాం.
సో గైస్ ఓపెన్ అయ్యాక మీకు ఇలా కనిపిస్తుంది. సో మీరు అలౌ కొట్టేయండి. అలౌ కొట్టాక ఇక్కడ మీకు అలౌ కొట్టేసాక ఇక్కడ నెక్స్ట్ అనిపిస్తుంది, మీకు ఎలా చేయాలో అంత చూపిస్తుంది. సో నెక్స్ట్ కొట్టేయండి. సో మీరు ఇక్కడ అలా అన్ని కనిపిస్తాయి. సో ఇక్కడ చూసినట్టయితే మీకు అన్ని డినై చేయకుండా అన్ని అలౌ చేయండి. సో గైజ్ అన్నీ అలౌ చేశాక మీకు ఇక్కడ సెట్టింగ్స్లోకి మళ్ళీ చూపించేసాను. సో గైజ్ ఇక్కడ రికార్డ్ ఆడియో మీరు మైక్రోఫోన్ సెట్ చేయండి, లేకపోతే మీ ఆడియో అనేది అయితే మీరు లేరు. సో ఇక్కడ అలౌ చేయండి. వాల్యూమ్ మీరు చేసుకోవచ్చు, వాల్యూమ్ ఎంత కావాలా అని. సో రెజల్యూషన్ కూడా మీరు 1080 పెట్టుకోవచ్చు పి. సో క్వాలిటీ కూడా మీకు ఇక్కడ 1 Mbps నుంచి 16 Mbps కూడా ఉంది. సో మీరు రెజల్యూషన్ కూడా చేసుకోవచ్చు. క్వాలిటీని 60 Mbps చేసుకుంటాను. FPS కూడా ఇక్కడ మీరు చూస్తున్నట్టయితే 15 నుంచి 60 FPS ఉంది. సో గైస్ 60 FPS ఉంది. సో నెక్స్ట్ స్క్రీన్ రికార్డర్స్లో ఎక్కువ FPS ఉంది. సో మీకు ఇక్కడ ఓరియంటేషన్, ల్యాండ్స్కేప్, పోర్ట్రేట్ ల్యాండ్స్కేప్ ఏదైనా పెట్టుకోవచ్చు. ఆర్డర్ పెట్టుకోండి, ఎందుకంటే మీరు గేమ్స్ చేస్తుంటే ల్యాండ్స్కేప్ మోడ్ వస్తుంది, ఇంకా టెక్ వీడియోస్ చేస్తే పోర్ట్రేట్ మోడ్ వస్తుంది. సో గైస్ మీరు అలా చేసుకోవచ్చు. సో ఇక్కడ మీరు కిందకి వస్తుంటే రికార్డ్ మోడ్ మీరు ఏ మోడ్ అని పెట్టుకోవచ్చు, పర్ఫార్మెన్స్, నార్మల్ మోడ్ మీరు ఏ మోడ్ అని పెట్టుకోవచ్చు గైస్. సో ఇక్కడ మీరు కిందకి వస్తుంటే ఇక్కడ షేక్ ఫోన్ టు మన సూపర్ స్క్రీన్ రికార్డర్ కూడా ఇది చూసాను. సో ఇక్కడ ఇది సో దీనిలో మీరు రికార్డ్ సెట్టింగ్స్తో చూడవచ్చు. కానీ మన పోయిన సూపర్ స్క్రీన్ రికార్డర్ ఇక్కడ బ్రష్ ఐకాన్ కూడా ఉంది. సో దీనిలో అయితే అనోటేషన్ లేదు. సో ఇక్కడ బ్రష్ కూడా ఉంది, చూసారు ఇక్కడ బ్రష్ ఉంది. ఇది మీరు ఆన్ చేస్తున్నట్లయితే గైస్ ఇక్కడ చూడండి, ఇప్పుడు బ్రష్ కూడా వచ్చేసింది చూడండి. ఓకే, ఇలా వస్తుంది. సో ఇక్కడ షో టచెస్ మీరు చేసేస్తే ఇలా టచెస్ అనేవి మీకు వస్తుంటాయి. సో మీరు స్క్రీన్ షాట్ తీసుకోవచ్చు. ఇలా కస్టమైజ్ ఫ్లోటింగ్ బాల్ మీరు ఇలా చేసుకోవచ్చు. మీకు ఈ ఫ్లోటింగ్ బాల్ ఏదైతే ఉందో సో అది ఎలా చేసుకోవాలి, సో మీకు ఇదే చూస్తాను అనోటేషన్. సో అనోటేషన్ ఇప్పుడు నేను రిలీజ్ చేస్తాను. సో గైజ్ ఇక్కడ దీంతో మన ఎక్స్ రికార్డర్ కూడా రివ్యూ అయిపోయింది. సో గైజ్ ఈ రికార్డర్ మీకు నచ్చినట్లయితే ఖచ్చితంగా డౌన్లోడ్ చేసుకోండి, ఎందుకంటే ఈ సూపర్ రికార్డర్ గైజ్ నేను కూడా చాలా యూజ్ చేశాను. సో గైజ్ నెక్స్ట్ రికార్డర్ స్క్రీన్ రికార్డింగ్ కూడా ఈ రికార్డర్తో మీకు చేస్తాను. సో మీకు ఐడియా వస్తుంది ఈ ఎక్స్ రికార్డర్ ఎలా మీకు స్క్రీన్ రికార్డర్ అందిస్తుందో. సో మనం నెక్స్ట్ స్క్రీన్ రికార్డర్కి వెళ్దాం. సో గైజ్ మన నెక్స్ట్ స్క్రీన్ రికార్డర్ వచ్చేసేసరికి ADV స్క్రీన్ రికార్డర్ గైజ్. సో ఈ స్క్రీన్ రికార్డర్ అయితే నేను చాలా రోజుల్లో నా టెక్ వీడియోస్ కోసం అయితే చాలా యూజ్ చేశాను, ఎందుకంటే గైజ్ దిస్ ఇస్ ద వన్ ఆఫ్ ద బెస్ట్ మై ఫేవరెట్ స్క్రీన్ రికార్డర్. సో గైజ్ దీనిలో మన రేటింగ్ చూస్తున్నట్లయితే మనకు 4.4 రేటింగ్ మాత్రమే వచ్చింది, ఇంకా 1 crore డౌన్లోడ్స్ మాత్రమే ఉన్నాయి. ఎక్స్ రికార్డర్ కంటే చాలా తక్కువనే ఉన్నాయి. సో ఈ స్క్రీన్ రికార్డరింగ్ మీరు చూస్తున్నట్లయితే ఎక్స్ రికార్డర్తోనే మీరు చూస్తున్నారు, ఎక్స్ రికార్డర్తోనే అవుతుంది. సో దీని మీరు రేటింగ్ నేను అలా చెప్పేశాను. సో ఇక్కడ మీరు చూస్తున్నట్టయితే చాలా బాగుంటుంది, దీంట్లో బాగుంటుంది సూపర్గా. మీరు రివ్యూస్ కూడా చూడండి. సో ఇది చాలా తక్కువ మంది యూజ్ చేస్తారు, ఎందుకంటే ఎక్స్ రికార్డర్ అనేది చాలా సూపర్గా ఉంటుంది. సో దాన్ని ఎక్కువ మంది యూజ్ చేస్తారు. సో గైస్ దీని యాప్లోకి వెళ్ళి మీకు ఎలా ఉంటుందో చూపిస్తాను. సో ఇక్కడ మీరు చూస్తున్నట్టయితే మీకు యాప్లో కనిపిస్తుంది. సో ఇక్కడ మీరు చూస్తున్నట్టయితే ఎక్స్ రికార్డర్ నేను ఆన్ చేశాను. సో ఇక్కడ చూస్తున్నట్టయితే మీకు యాక్సెప్ట్ ఇవన్నీ కనిపిస్తున్నాయి. సో ఇక్కడ యాక్సెప్ట్ చేయండి. యాక్సెప్ట్ చేసాక మీకు స్క్రీన్ రికార్డింగ్ ఈజీగా తీసుకోవచ్చు. ఇక్కడ మీకు ఏ వీడియో అకౌంట్ కనిపిస్తలేదు, కెమెరా అకౌంట్ కనిపిస్తుంది, మరి ఎలా స్క్రీన్ రికార్డింగ్ చేయాలి. సో ఇక్కడ మీరు చూస్తున్నట్టయితే ఇక్కడ డౌన్లో మీకు ఇక్కడనే డౌన్లో మీకు కనిపిస్తున్నట్లయితే ఇక్కడ మీకు ప్లస్ అనే ఆప్షన్ కనిపిస్తుంది, పైన కూడా కనిపిస్తుంది. సో ఇక్కడ పైన ఇంకా అలాగే ఇక్కడ కింద కూడా కనిపిస్తుంది, ఇక్కడ కింద కూడా. సో ఇలా రెండిట్లో మీరు ఏదైనా ప్లేస్ ఐకాన్ చేసుకోవచ్చు. సో ప్లేస్ ఐకాన్ చేసుకున్న డ్రా ఓవర్ అదర్ యాప్స్ కూడా మీరు చేసి ఓకే చేయండి. ఓకే చేసాక డిస్ప్లే ఓవర్ అదర్ యాప్స్ అని కనిపిస్తుంది. సో దాన్ని కూడా మీరు అలౌ చేసేసి మీకు ఇక్కడ స్టార్ట్ నౌ అని కనిపిస్తుంది. సో అప్పుడప్పుడే ఇది స్టార్ట్ నౌ అనిపిస్తుంది. సో ఇప్పుడు నేను ఆల్రెడీ స్క్రీన్ రికార్డింగ్ చేస్తున్నాను కాబట్టి నేను స్టార్ట్ చేస్తాను. సో ఇప్పుడు మీరు సెట్టింగ్స్లోకి మీకు ఎలా కనిపిస్తుందో చూస్తాను. సో ఇక్కడ చూస్తున్నట్లయితే షో 3 సెకండ్ కౌంట్ డౌన్ అని కనిపిస్తుంది. సో 3, 2, 1 అని కనిపిస్తుంది చూడండి, అలా ఉంటుంది. సో ఇది ఆన్ చేసుకోండి. సో ఇక్కడ కిందికి వచ్చేసాక మీకు వీడియో రెజల్యూషన్ అనేది చూస్తున్నట్టయితే 1080p అనేది అయితే మళ్ళీ ఉంది. సో అదైతే మీరు చేసుకోండి. సో ఇక్కడ వీడియో బిట్ రేట్ అనేది చూస్తున్నట్టయితే 2 Mbps నుంచి 15 Mbps మాత్రమే ఉంది. సో ఇక్కడ 15 Mbps ఉంది. సో అక్కడ మనము
చూస్తున్నట్టయితే చాలా ఎంబీపీఎస్ మనము ఎక్స్ రికార్డర్లో చూసాం, అలాగే సూపర్ స్క్రీన్ రికార్డర్లో కూడా చూసాము. సో ఇక్కడ మీకు వీడియో ఫ్రేమ్ రేట్ చూస్తున్నట్టయితే ఇక్కడ 60 FPS వారికి మాత్రమే ఉంది. సో ఇక్కడ చూస్తున్నట్టే వీడియో ఓరియంటేషన్ మీకు ఆటోలో పెట్టుకొని, సో ఇక్కడ రికార్డ్ ఆడియో మీరు చూస్తున్నట్టే మైక్రోఫోన్, ఇంకా యూస్ కెమెరా మీరు ఇష్టం. షో టచెస్ అంటే మీకు వచ్చి కనిపిస్తుంది. ఇక షో ఏదైనా క్లిక్ చేస్తున్నట్టు షో టచెస్ అయితే కనిపిస్తుంది. సో ఇక్కడ స్క్రీన్ రికార్డ్ చేసినప్పుడు షో టచెస్ అని కనిపిస్తుంది. సో ఇక్కడ ఇంతే గైస్, దీంతో మన ఏడీవీ స్క్రీన్ రికార్డర్ కూడా సూపర్గా ఉందని తేలుతుంది. సో గైస్ సెకండ్ రికార్డర్కి వెళ్ళే ముందు నీకు కొన్ని బోనస్ రికార్డర్స్ అయితే మేము ఇప్పుడు చూపెట్టబోతున్నాం. సో లెట్స్ గో టు ద బోనస్ రికార్డర్స్. గైజ్ మనం నెక్స్ట్ బోనస్ రికార్డర్కి వచ్చేసేసరికి అయితే మనకు కనిపిస్తుంది మోబిజెన్ స్క్రీన్ రికార్డర్. సో గైజ్ మోబిజెన్ స్క్రీన్ రికార్డర్ ఏంటి? సో గైజ్ మోబిజెన్ స్క్రీన్ రికార్డర్ ఎందుకు నేను మన లిస్ట్లో ఎందుకు యాడ్ చేయలేదు ఇంత బెస్ట్ అయితే? సో గైజ్ ఎందుకంటే ఇది వాటర్ మార్క్ ఉన్న రికార్డర్. మీకు వాటర్ మార్క్ లేకుండా ఏ ప్రాబ్లం ఏదైతే గైజ్ మీరు ఏది ట్రై చేయకండి, దిస్ ఈస్ ద బెస్ట్ స్క్రీన్ రికార్డర్ నేను అంటాను. సో దిస్ ఈస్ ద బెస్ట్ స్క్రీన్ రికార్డర్. సో గైస్ దీని రివ్యూస్ మనం ఇక్కడ చూసుకున్నట్లయితే 4.3 రేటింగ్ ఇచ్చారు. ఇంకా అలాగే 10 crore ప్లస్ డౌన్లోడ్స్ ఉన్నాయి. ఇక్కడ 4.3 ఎందుకు ఇచ్చారంటే ఐ థింక్ వాటర్ మార్క్ ఉందనుకుంటాను. సో గైస్ ఇక్కడ వాటర్ మార్క్ మీకు ప్రాబ్లం ఏదైతే గైస్ మోబిజెన్ అయితే ఖచ్చితంగా యూజ్ చేయండి. సో గైస్ మనము నెక్స్ట్ మన లిస్ట్లో సెకండ్ రికార్డర్కి వెళ్తున్నాం. సో గైజ్ ఈ వీడియోని మీరు స్కిప్ చేయకుండా చూస్తున్నారు గైజ్. మీకు స్క్రీన్ రికార్డర్ నచ్చుతున్నట్లయితే గైజ్ ప్లీజ్ గైజ్ లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి మా ఛానల్కి. ఇంకా గైజ్ గైజ్ 100 సబ్స్క్రైబర్స్ చేయండి గైజ్. ఇట్స్ రియల్లీ విష్ టు క్రాస్ 100 సబ్స్క్రైబర్స్ గైజ్. 66 సబ్స్క్రైబర్స్ ఉన్నారు గైజ్. ప్లీజ్ 100 సబ్స్క్రైబర్స్ చేయండి. సో ఇంకా ఎనర్జీ మాకు వస్తుంది మీరు ఎంత సబ్స్క్రైబ్ చేస్తారు. సో గైజ్ ప్లీజ్ కంప్లీట్ ద 100 సబ్స్క్రైబర్ గోల్. 100 సబ్స్క్రైబర్స్కి నేను క్వశ్చన్ కూడా మీకు చేస్తాను గైస్. సో 100 సబ్స్క్రైబర్స్ తొందరగా కంప్లీట్ చేయండి, నేను క్వశ్చన్ అయితే చేస్తాను. అలాగే ఈ వీడియో కింద కామెంట్లో మీరు క్వశ్చన్స్ అనేది పోస్ట్ చేయండి. అలాగే మీరు 100 సబ్స్క్రైబర్స్ అయితే దాటండి గైస్. ప్లీజ్ గైస్ 100 సబ్స్క్రైబర్స్లో క్వశ్చన్ అయితే తప్పకుండా వస్తుంది గైస్. సో 100 సబ్స్క్రైబర్స్ ఈ ఇయర్ ఎండ్ వరకు అయితే మనం కంప్లీట్ చేయాలి గైస్. సో గైస్ లిస్ట్లో సెకండ్ నెంబర్కి మనమైతే వచ్చేసాం A to Z స్క్రీన్ రికార్డర్. సో గైస్ దిస్ ఇస్ ద వన్ ఆఫ్ ద బెస్ట్ స్క్రీన్ రికార్డర్స్ అనేది అయితే నేను చెప్పొచ్చు. సో గైస్ దీని రేటింగ్ మనం చూస్తున్నట్లయితే మనకు 4.5 రేటింగ్, అలాగే 5 crore ప్లస్ డౌన్లోడ్స్ అనేవి వచ్చాయి ఇక్కడ. సో దిస్ ఈస్ ద వన్ ఆఫ్ ద బెస్ట్ స్క్రీన్ రికార్డర్ అనేది అయితే నేను అంటాను. అలాగే సూపర్ స్క్రీన్ రికార్డర్ గైస్ ఇది 4.5 రేటింగ్ వచ్చింది. అయినప్పటికీ గైస్ సూపర్ స్క్రీన్ రికార్డర్ నేను గూగుల్లో కూడా చూసాను, దిస్ ఇస్ వన్ ఆఫ్ ద బెస్ట్ అన్నారు. ఇంకా అలాగే నా పర్సనల్ ఒపీనియన్తో కూడా చెప్తున్నాను గైస్, దిస్ ఇస్ వన్ ఆఫ్ ద బెస్ట్ స్క్రీన్ రికార్డర్స్. సో గైస్ ఇక్కడ మీకు యాడ్స్ అనేవి వస్తాయి, ఎందుకంటే ఫ్రీ ఇంకా వాటర్ మార్క్ లేదంటే ఖచ్చితంగా యాడ్స్ వస్తాయి. సో గైస్ లెట్స్ మనము దీన్ని ఓపెన్ చేద్దాం. సో గైస్ ఓపెన్ చేసాక మీకు ఎలా, సో ఇక్కడ మీరు చూస్తున్నట్టయితే మీకు అలౌ చేసాల్సిందే. సో డిస్ప్లే ఓవర్ అదర్ యాప్స్ ఖచ్చితంగా ప్రతి స్క్రీన్ రికార్డర్ అడుగుతుంది. సో గైజ్ ఓన్లీ మీకు డిస్ప్లే ఓవర్ అదర్ యాప్స్ రాకపోతే సో ఎక్స్ రికార్డర్ అయితే ఖచ్చితంగా డౌన్లోడ్ చేసుకోవాలి, ఎందుకంటే అది మీకు ఇది డిస్ప్లే ఓవర్ అదర్ యాప్స్ లేకుండా పనిచేస్తుంది. సో అదైతే చాలా బెస్ట్, నేను కూడా ట్రై చేశాను. సో వచ్చింది. సో ఇక్కడ మీరు ఇదంతా కనిపిస్తుంది. సో ఇక్కడ చూస్తున్నట్టయితే ఇది మన ఇలా కనిపిస్తుంది. A to Z స్క్రీన్ రికార్డర్ ఇలా కనిపిస్తుంది. సో ఇప్పుడు మనం సెట్టింగ్స్లోకి వెళ్తున్నట్లయితే ఇక్కడ వీడియో రెజల్యూషన్ కూడా ఇక్కడ చూసారు గైస్, ఇక్కడ వీడియో రెజల్యూషన్ మీకు చాలా ఇక్కడ చూసారా 2160x1080 కూడా కనిపిస్తుంది. మీ కస్టమ్ కోడ్ యూస్ చేసుకోవచ్చు. ఇక్కడ బిట్ రేట్ చూస్తున్నట్లయితే ఇక్కడ 1 MBps నుంచి 12 MBps వరకు ఉంది. ఇక ఫ్రేమ్ రేట్ గైస్ ఇక్కడ చూస్తున్నట్లయితే 20 FPS నుంచి 60 FPS ఉంది. అలాగే మీరు ఆరియంటేషన్ ఆటోలో పెట్టుకోండి. అలాగే మీరు వీడియో స్పీడ్ ఎలా, రికార్డ్ ఆడియో ఓకే, ఫిక్స్ గ్రీన్ స్క్రీన్ మనకు లేదు. సో గైజ్ అందుకనే చేస్తాను నేను. సో ఇంకా గైజ్ యూజ్ మ్యాజిక్ బటన్స్ కూడా ఇక్కడ ఆప్షన్ ఉంది. ఇంకా అలాగే ఇక్కడ బ్రష్ టూల్ కూడా ఉంది. సో బ్రష్ మనకు ఎలా కనిపిస్తుంది అంటే ఈ బ్రష్ టూల్ నేను చెప్పాను కదా జస్ట్
అలా కనిపిస్తుంది, మర్చిపోతున్నాను గైస్ రియల్గా. సో గైస్ ఇంకా మీ షో టచెస్ కూడా ఇక్కడ చేసుకోవచ్చు. మీకు టచెస్ కనిపిస్తాయి. ఇక్కడ మీకు రిమూవ్ యాడ్స్ కూడా గైస్, ఇక్కడ యాడ్స్ కూడా మీరు రిమూవ్ చేసుకోవచ్చు. ఇక్కడ రిమూవ్ చేసుకోవచ్చు, కానీ మీరు విఐపి పాస్ అనేది తీసుకోవాల్సింది 180 రూపీస్. సో వితౌట్ దాట్ ఆల్సో కొన్ని యాడ్స్ మీరు చూసుకోవచ్చు గైస్. సో నెక్స్ట్ వీడియో స్క్రీన్ రికార్డర్కి అయితే మనం వెళ్దాం. సో వితౌట్ వేస్టింగ్ టైమ్ లెట్స్ గో టు ద టాప్ 1 video screen recorder which I use personally guys. So guys మనం నెక్స్ట్ మన నెంబర్ 1 స్క్రీన్ రికార్డర్ వచ్చేసరికి స్క్రీన్ రికార్డర్ గైస్, దాని పేరే స్క్రీన్ రికార్డర్. సో గైస్ దిస్ ఈజ్ ద ఫస్ట్ అండ్ దిస్ ఈజ్ ద బెస్ట్ స్క్రీన్ రికార్డర్ గైస్ చూస్తున్నట్లయితే. ఎందుకంటే గైస్ దీనికి 4.1 రేటింగ్ వచ్చినప్పటికీ, ఇంకా 1 crore ప్లస్ డౌన్లోడ్స్ వచ్చినప్పటికీ దిస్ ఈస్ ద బెస్ట్ స్క్రీన్ రికార్డర్ అనేది అయితే నేను అంటాను. ఎందుకంటే దీని సెట్టింగ్స్ అలా ఉన్నాయి. ఇంకా గైస్ దీనిలో యాడ్స్ అనేవి ఉండవు. ఓకే గైస్ మీరు చూస్తున్నట్లయితే దీనిలో యాడ్స్ అనేవి గైస్ మీకు ఉండవు గైస్. సో గైస్ ఇక్కడ మీరు చూస్తున్నట్లయితే మన దీని అయితే ఓపెన్ చేస్తాం. సో దీని రేటింగ్ అంత బాగాలేదు, కానీ గైస్ దిస్ ఇస్ ద వన్ ఆఫ్ ద బెస్ట్ స్క్రీన్ రికార్డర్ అనేది అయితే నేను అంటాను. సో గైస్ ఇక్కడ మీరు వచ్చేస్తుండైతే మీకు ఇక్కడ సెట్టింగ్స్ అనేది చూపిస్తాను. సో ఇక్కడ వీడియో ఐకాన్ మీద క్లిక్ చేసాగానే మీకు ఇలా కనిపిస్తుంది. సో ఇక్కడ ఆడియో ఆప్షన్, ఇంకా వీడియో ఆప్షన్, అలాగే ఇక్కడ స్క్రీన్ షాట్ ఆప్షన్, సెట్టింగ్స్ ఆప్షన్, ఇంకా మీకు వద్దంటే ఇక్కడ రాంగ్ ఆప్షన్ కూడా ఉంది. సో గైస్ దీనిలో ఓపెన్ చేసాక మీకు సెట్టింగ్ ఆప్షన్కి పోయి ఎలా ఉంటుందో చూపిస్తాను. సో ఇక్కడ చూస్తున్నట్లయితే మీరు రికార్డ్ ఇంజిన్లోకి రండి. సో మీరు బిట్ రేట్ చూస్తున్నట్లయితే గైస్, ఇక్కడ బిట్ రేట్ చూస్తున్నట్టయితే మీకు 1 Mbps నుంచి ఇక్కడ 60 Mbps. అందుకని గైస్ దీని సెట్టింగ్స్ నేను సూపర్గా ఉంటుంది. 60 Mbps వరకు ఉంది అని చెప్పాను. ఇక్కడ మీరు ఫ్రేమ్ రేట్ చూస్తున్నట్టయితే 120 FPS వరకు ఉంది గైస్. మీరు చూడండి గైస్, బిట్ రేట్ 60 Mbps, ఫ్రేమ్ రేట్ 120 FPS కంటే గైస్ దిస్ ఇస్ ద బెస్ట్ సూపర్ స్క్రీన్ రికార్డర్ అనేది అయితే నేను చెప్పబోతున్నాను. సో గైస్ ఇక్కడ మీరు చూస్తున్నట్టయితే వీడియో ఎన్కోడర్ మీరు ఏమైనా పెట్టుకోవచ్చు, రికార్డ్ ఆడియో, వీడియో బిట్ రేట్ కూడా ఇక్కడ 64 kbps నుంచి 32 kbps వరకు ఉంటుంది. సో ఇక్కడ స్టీరియో, మోనో, మైక్, ఆడియో సోర్స్, సో ఇలా పెట్టుకోవచ్చు. చాలా ఇక్కడ మీకు ఆడియో సోర్స్ కూడా మీకు ఏం కావాలంటే పెట్టుకోవచ్చు. ఇంకా మీకు ఓవర్లే డిస్ప్లే కూడా సెట్టింగ్స్ అనేవి పెట్టుకోవచ్చు. ఇంకా అలాగే గైస్ ఇక్కడ మీరు చూస్తున్నట్టయితే చాలా ఓపీ థింగ్స్ అయితే ఉన్నాయి. ఇంకా రెజల్యూషన్ చూస్తున్నట్టయితే మీకు చాలా రెజల్యూషన్స్ అనేవి కనిపిస్తాయి. సో మన యూట్యూబ్ రెజల్యూషన్ వచ్చేసరికి 16:9 గైస్. సో 16:9 అంటే 920x 1080 అన్నమాట. సో అది సెలెక్ట్ చేసుకోండి. సో గైస్ దాంతో మన స్క్రీన్ రికార్డర్స్ వీడియో ఎండ్ వచ్చేసింది. సో గైస్ వీడియో ఎండ్ వచ్చేసింది. సో గైస్ ప్లీజ్ కంప్లీట్ ద 100 subscribers గోల్ అండ్ క్వశ్చన్ ఖచ్చితంగా ఉంటుంది. సో గైస్ ప్లీజ్ కంప్లీట్ అండ్ కామెంట్ సెక్షన్స్లో మీరు క్వశ్చన్స్ అడగడం మాత్రం మర్చిపోకండి. సో గైస్ సీ ఇన్ ద నెక్స్ట్ వీడియో. ప్లీజ్ కంప్లీట్ 100 subscribers ఫర్ ద క్వశ్చన్. ఈ ఇయర్ ఎండింగ్ వల్ల మనకు 100 subscribers అనేది అయితే పోవాలి. సో గైస్ సీ ఇన్ ద నెక్స్ట్ వీడియో. టిల్ దెన్ బై గైస్.